সিলেটর উসমানী এয়ারপোর্টো লন্ডনর এক মহিলা প্যাসেঞ্জাররে ছাতানির খবর পাওয়া গেছে। বিমান বাংলাদেশ এয়ারলাইন্সর অফিসার অকলর খারাপ ব্যবহারর কারণে তাইন ফ্লাইট ধরতা পারছইন না করি অভিযোগ করছইন জামিলা চৌধুরী নামর অউ প্যাসেঞ্জারে। এর বাদে বিমানর অফিসার অকলে ই অভিযোগ অস্বীকার করিয়া কইছইন, ঠিক সময়র ভিতরে তান লগে করি আনা বেশি ওজনর লাকিছর ব্যাপারে কুনু সিদ্ধান্ত না দেওয়ায় তানরে রাখিয়াউ ফ্লাইট লন্ডন রওয়ানা দিছে। সিলেটর খাদিমনগর এলাকার মানুষ লন্ডন প্রবাসী জামিলা চৌধুরীয়ে জানাইন, তান বাফর বেমারর খবর পাইয়া তাইন লন্ডন থাকি দেশো আইছলা। মঙ্গলবার তান ফিরত যাওয়ার কথা আছিল, এরলাগি তাইন উসমানী এয়ারপোর্টো গেছলা। এর বাদে চেক ইনর সময় বিমানর মাইনষে জানাইছইন, তান তিনটা লাকিছর ওজন খুব বেশি আছিল। বেশি ওজনর লাগি তান গেছে টেকা চাওয়া অয়। বউত কাকুতি মিনতি করার বাদেও তারা লাকিছ না ছাড়ায় তাইন একটা লইয়াউ যাইবার লাগি রাজি অইছলা। কিন্তু এর বাদেও বিমানর অফিসার অকলে তানরে বোর্ডিং পাস দিছইন না। কুনু লাখানু তারার মন গলাইতা পারছইন না জামিলায়। তারা টেকা না দেওয়ায় নানান কারণ দেখাইয়া ছাতাইছইন, আর এর বাদে তানরে থইয়াউ ফ্লাইট ছাড়া অইগেছে। জামিলা চৌধুরীয়ে কইছইন, লন্ডন যাওয়ার বাদে কোয়ারেন্টাইন করার লাগি তান হোটেল বুকিং করা আছিল, কিন্তু ই ফ্লাইটে না যাওয়ায় তান মন ভাঙছে, লগে বউত টেকাও লস অইছে। ইবায়দি জামিলা চৌধুরীর ই জাতর মাত মিছা করি কইছইন বিমানর স্টেশন ম্যানেজার চৌধুরী ওমর হায়াতে। তাইন কইছইন, ই প্যাসেঞ্জারর লগে 44 কেজি মাল বেশি আছিল। কেজি 2611 টেকা ধরিয়া তানরে 1 লাখ থাকি বেশি টেকা জমা দেওয়ার কথা কওয়া অইছে, কিন্তু ই প্যাসেঞ্জারে কুনু লাখানু বেশি ওজনর লাগি টেকা দেওয়াত রাজি অইছইন না। ওমর হায়াতে জানাইছইন, ইন্টারন্যাশনাল ফ্লাইট ছাড়ার 1 ঘন্টা আগে বিমানর দরজা লাগানি লাগে। ই সময়র ভিতরে লাকিছর ব্যাপারে জামিলা বেগমে কুনু সিদ্ধান্ত লইতা পারছইন না, এরলাগি তানরে রাখিয়াউ বিমান ছাড়া লাগছে। লাকিছ ছাড়াও ই প্যাসেঞ্জারর কাগজো কিছু সমস্যা আছিল করি কইছইন তাইন।